चिललेवाडी तेव्हा येणी सजीनी गुलाबी पुंगर सूड तेव्हा येणी सजीनी गुलाबी पुंगर सूडा जलालला హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో నేను మ్యూట్లో పెట్టిన సాంగ్ని కూడా ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్ ఛానల్లో జాయిన్ అయిపోయింది. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. సో లైక్ చేయడం అండ్ కామెంట్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు మనం ఫొటోస్ యాడ్ చేద్దాం. 2 మిల్లీసెకండ్ దగ్గర నుంచి ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో 1 by 1 చివరి వరకు ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఫోటో కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. సో మీ ఫొటోస్ పెట్టుకోవచ్చు, ఏవైనా ఫొటోస్ కావచ్చు, మీ ఇష్టం అది. ఇలా 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో ఫోటో, 3 డాట్స్, పిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇక్కడ చిన్న మధ్యలో చిన్న బీట్ మార్క్స్ ఉంటుంది, వాటిని అట్లాగే వదిలేసేయండి. సో ఇక్కడ మధ్యలో ఇక్కడ బీట్ మార్క్ ఉంటుంది కదా, దీన్ని ఇలాగే ఉంచండి. దాన్ని ప్రాసెస్ మళ్ళీ చెప్తా. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు కంప్లీట్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో ఉంటుంది. ఈ వీడియో ఈజీగా అయిపోతుంది, కానీ వీడియోని స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేస్తే కొన్ని మిస్టేక్స్ ఉంటే అవి మీకు అర్థం కావు. సో క్లియర్గా చెప్పేస్తా, వీడియోని స్కిప్ చేయకుండా చూడటానికి ప్రయత్నించండి. సో ముందుగా ఫస్ట్ ఫోటో నుంచి స్టార్ట్ చేద్దాం. ఫస్ట్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. ఫస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని యాడ్ చేసుకోండి, పేస్ట్. సో ఫస్ట్ ఫోటోని పేస్ట్ చేశారు కదా, ఇప్పుడు 1 2 3 ఫోటోస్ వదిలేసి ఒక్క ఫోటో పేస్ట్. సింపుల్ ప్రాసెస్. ఇలాగే 1 2 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో. సేమ్ లాస్ట్ వరకు 1 2 3 ఫోటోస్ వదిలేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. అది కూడా డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి మాత్రమే యాడ్ చేసుకోండి. ఈ ఒక్క ఫోటోకి డబల్ బీట్ మార్క్ ఎక్కడ ఉందో ఆ ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. ఇలా చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి ఇలాగే యాడ్ చేసుకోండి. చివరి వరకు కంప్లీట్ అయ్యే వరకు ఇదే ప్రాసెస్. ఇక్కడ చేంజ్ ఏముండదు, సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు మొత్తానికి కంటిన్యూగా యాడ్ చేసుకోండి ఇలా. సో డబల్ బీట్ మార్క్ చూసుకొని యాడ్ చేసుకోండి, కన్ఫ్యూజన్ ఏం లేదు. డబల్ బీట్ మార్క్ ఉన్న ఫొటోస్కి యాడ్ చేస్తే కంప్లీట్. సో ఈ ఫోటో వరకు కంప్లీట్ ఈ ఎఫెక్ట్. సో మళ్ళీ బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన 3 ఫొటోస్ ఉంటాయి కదా, వాటిని కంటిన్యూగా యాడ్ చేసుకోవాలి. 1 సెకండ్ 7 మిల్లీసెకండ్ దగ్గర నుంచి పేస్ట్. సో 1 2 అండ్ 3 ఈ 3 ఫొటోస్ యాడ్ చేసి ఈ ఫోటో యాడ్ చేసుకున్నాం కదా, ఇది వదిలేసి మళ్ళీ 3 ఫొటోస్. ఇది కంటిన్యూగా ఇది కూడా సేమ్ ప్రాసెస్ లాస్ట్ వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా సో 1 by 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా యాడ్ చేసుకోండి ఫ్రెండ్స్ ఇలా. సో ఏదైనా డౌట్స్ ఉంటే నాకు కామెంట్లో చెప్పండి ఫ్రెండ్స్, అవి నేను క్లియర్ చేయడానికి
ట్రై చేస్తా. సో తప్పకుండా ఏవైనా మిస్టేక్స్ కానీ డౌట్స్ కానీ ఉంటే తప్పకుండా చెప్పండి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్, ఇలా కంటిన్యూగా లాస్ట్ వరకు 1 by 1 చివరి వరకు యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో ఇక్కడ లాస్ట్ 30 సెకండ్ వీడియో ఉంటుంది. మొత్తానికి లాస్ట్ వరకు ఈ ఫొటోస్ వరకు కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది. ముందు యాడ్ చేసుకున్నాక ఆ ఫోటో వదిలేసి మొత్తానికి కంటిన్యూ అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో 1 by 1 ఇలా కంప్లీట్ చేసుకోండి. సో కంప్లీట్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ యాక్టివేట్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇలాంటి ఇంకా ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, వాటి కోసమైనా తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. నేను పెట్టే వీడియో మీకు నచ్చితేనే సబ్స్క్రైబ్ చేసుకోండి, అది కూడా అని లైక్ చేయండి. లైక్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం పక్క లైక్ కొట్టండి. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.